불법 번뇌즉볼이라고 설합니다. 알기 쉽게 말하면 번뇌는 괴로움이고 괴로움을 만들어내는 욕망입니다. 보리는 행복이고 경애가 열리는 것입니다. 보통은 번뇌와 보리는 제각기입니다. 고뇌와 행복은 정반대입니다. 그러나 니칠엔 대성인 불법에서는 그렇지 않습니다. 고뇌라는 장작을 태워야 비로소 행복의 불꽃을 얻을 수 있다고 설합니다. 행복의 빛과 에너지를 얻을 수 있다고 설합니다. 제목을 함으로써 장작을 태우는 것입니다. 제목을 올리면 괴로움이 전부 행복의 에너지로 바뀝니다. 전진을 향한 연료로 바뀝니다. 가장 괴로운 사람이 가장 행복해집니다. 가장 고뇌했던 사람이 가장 위대한 인생을 살게 됩니다. 이것이 불법입니다. 그러므로 굉장한 것입니다. 고뇌도 여러 가지가 있습니다. 자신의 일도 있지만 아버지, 어머니가 오래 사셨으면 좋겠다. 이것도 고뇌입니다. 친구가 건강했으면 좋겠다. 이것도 고뇌입니다. 나아가 더욱 크게 세계 평화를 위해 어떻게 해야 하는가? 새로운 세계를 어떤 방향으로 이끌어야 하는가? 이것은 위대한 고뇌입니다. 어떤 고뇌도 전부 제목에 의해 자기 생명의 가솔린으로 바뀝니다. 생명력으로 바뀝니다. 인간성으로 바뀝니다. 복운으로 바뀝니다. 그러므로 크게 고뇌하며 제목을 마음껏 올리면서 성장해가면 됩니다. 진앙이란 목표라고 하는 괴로움의 산을 만들고 그 산을 목표로 산을 오르면서 산을 다 올라갔을 때마다 더욱 큰 자기 자신이 되어가는 궤도입니다.